안녕하세요, 쇼핑TV입니다. 오늘의 여러분들에게 필요한 제품을 간단 명료하게 1위부터 10위까지 추천해드립니다. 추천 순위의 기준은 쿠팡 랭킹 기준 정보로 정리를 했습니다. 상품 리뷰 가격 정보 순위로 정리를 해서 바로 보시고 선택 구매하시면 될 것 같습니다. 상품 가격 정보의 기준은 업로드 날짜에 따라 가격 변동이 있을 수 있습니다. 구매 선택하는데 고민 중이라면 5위부터 1위 위주 제품으로 보시고 선택하는 것도 방법이라고 봅니다. 구매 링크는 댓글에 정리했습니다. 구매 전 상품평은 꼭 확인하시고 구매하세요. 오늘의 영상은 여기까지입니다.